గుడ్ మార్నింగ్ ఎవ్రీవన్. ఈరోజు తక్కడి నుంచి వెళ్ళబోతున్నాం అలెప్పీకి. అదే హౌస్ బోట్ రైడ్. సో మార్నింగ్ ఎర్లీ మార్నింగ్ తక్కడిలో మా రూమ్ దగ్గర 6:30 అయిన టైం. ఇది మా రూమ్. చూపడితే మా రూమ్ నెంబర్ 10. మా బ్లాగ్సే, మా వాళ్ళవే బ్లాగ్స్ ఇవి. అది ఇప్పుడే స్టార్ట్ అయ్యాం. ఊరి పేరు ఏంటి? అలెప్పీ. ఏదో ఫోటో తీస్తున్నాడు, నేను పోజ్ పెట్టా. పోజ్ వేసి బాహుబలి లాగా దూకు. ఇప్పుడు అలెప్పీకి బయలుదేరుతున్నాం. ఇప్పుడే స్టార్ట్ అయ్యాం. తిన్నాం. ఏదో చెప్తాం అనుకున్నాను. వద్దు బిస్కెట్ వద్దు. ఇప్పుడు తింటే తిప్పించి cheese. వీరంగా అనిపించలా. వీరేం లేకపోతే ఎలాగా? బెటాలియన్ అంతా ఇక్కడ ఉంది. బెటాలియన్ మొత్తం ఈడే ఉంది. మామూలుగా ఉండదు. బాను బ్లాగ్ లో బాంది బ్లాగర్. Please do like, share and subscribe. Please do like, share and subscribe. Do hit the bell icon to watch more of Bangladesh videos. Yes. అక్కడెక్కడో బోటింగ్ కనపడుతుంది. కనపడిందా? అదే అదే బోట్. బోటే హౌస్ బోట్. అదే దానిలోనే రైడ్కి వెళ్తాం. మరి బాబోయ్ మొన్నంతా అక్కడ చలికి అలవాటు పడి ఎండ తట్టుకోలేకపోతే. Hello. 6, 7, 8. మొత్తం కలిపి ఒకలంతే మొత్తం ఎడిట్ చేసి ఇది ఏమి హౌస్ బోట్? ఇదే మా హౌస్ బోట్ అనుకుంటా. ఇదే బ్యాక్ వాటర్స్.
చూసారా వాటర్ వెనక్కి వెళ్తున్నాయి, ఐ మీన్ వాటర్ వెనక్కి వెళ్తుంది, అదే బ్యాక్ వాటర్. అది చూడడానికి మేము గుంటూరు నుంచి కేరళ దాకా వచ్చాం. ఫ్లో ఎక్కువ ఉంటుందా? అలా వెళ్ళాల్సిన నీళ్ళు ఇలా వెళ్తున్నాయంట. అవి అలానే వెళ్తాయని మాకు షూట్ ఏంటి, మనకి తెలియకుండా వాగనలే కానీ స్ట్రేంజర్ థింగ్స్ ఆగాదు, మనకు తెలియకుండా వాగను కానీ వీల్ వాచ్ ఏంటి అసలు నిజంగా బ్యాక్ వాటర్స్ అంటే ఏంటి అది ఇది అని చూద్దాం. వాళ్ళని అనుకున్నాం, వాళ్ళైతే క్లియర్గా కెమెరా నీళ్ళు పెడతాను. అది వాటర్ ప్రూఫ్, ఈ వాటర్ ప్రూఫ్ పెడదాం. ఇదే బ్యాక్ వాటర్స్. మా షిప్ ఇదే, మా బోట్ ఇదే, మా హౌస్ బోట్ ఇదే. దీనిలోనే ఇప్పుడు మేము లంచ్ చేయబోతున్నాం అంట. ఈ ఇల్లు ఏదో బాగుంది కదా, నది పక్కనే. నదే ఏంటి అసలు ఇది, నదేనా? ఎవరే అనుకుంటున్నా. లంచ్ ఇక్కడే చేస్తావా? మరి ఇక్కడే లంచ్, ఇక్కడ దానికోసమే కదా వచ్చి తిప్పుతారుగా బోట్. లేదు అక్కడే ఉంచేసి లంచ్ నేను పంపించేస్తాను. నేను తిప్పొచ్చు. తెలుగు వచ్చా? ఇదే మా హౌస్ బోట్. ఇగో ఈ వీలు, ఇది కేపీ తిప్పుతాడంట. రే కేపీ, ఇగో పైకి వే ఉంది. ఇక్కడ ఉయ్యాలి కేపీ, ఒకరా ఏ కేపీ ఊగుతున్నాడు. షూస్ అందుకే అలాగే చెప్పలేదు రావాలి. చూడండి తీరి చెప్పేసాను. వీళ్ళందరూ అసలు క్రాప్ షోలు కూడా పర్లేదు. ధనుష్ వేసుకోవడం అయిపోయింది, తీయడం అయిపోయింది. అందరూ వస్తున్నారు మన వాళ్ళు. హాయ్ చెప్పండి ఒక్కొక్కరు కదా. హాయ్ చెప్పు, హాయ్ చెప్పు, హాయ్. హాయ్ హాయ్ చెప్పండి. అనిత హాయ్, అనిత హాయ్, అనస హాయ్, గీత హాయ్, శ్రీజ హాయ్, అన్ని హాయ్, హీరో హాయ్, శ్రీజిత్ హాయ్. Hate it for your lifetime. చూసారా, అందుకే నేను సేఫ్ గా ఇదిగోన్నా చెప్పులు చూసారా హాయిగా ఉన్నాయో, వీళ్ళలాగా లేవు. చూడండి అందరూ చూసే చండాలంగా. నన్ను చూసి నేర్చుకోండి రా, కొంచెం నేర్చుకోండి. వీడికి ఈరోజు ప్రేమ ఎక్కువైపోయింది నా మీద. Why isn't it this? Yes, it is. Okay, that's it. Sit. Can you ask them to keep the shoes over there? I mean, can you ask them to keep the shoes over there? Yeah, leave your footwear here. Banu, Arun చూపి. దేవుడా బెడ్రూమ్ ఏంటి మరి ఘోరంగా ఉంది. See, welcome drink is there. Anyone if you want. బెడ్రూమ్ అది water. Ask. పైకి తర్వాత తమిళ సాంగ్స్ ఇప్పుడు తెలుగు వర్షన్ లో విన్నాం. ఇప్పుడు తమిళ సాంగ్స్ తమిళ వర్షన్ లోనూ మలయాళం వర్షన్ లోనూ వింటున్నాం. బాగుంది కూడా. జీన్స్ మూవీ సాంగ్స్ అన్ని నా ఫేవరెట్ అది. బ్యాక్ వాటర్స్ లో 5 hours ఇక్కడే స్టే చేస్తామంట. 5 hours ఎంజాయ్ చేయొచ్చు. విరక్తి పుట్టేంత వరకు ఎంజాయ్ చేయొచ్చు. విరక్తిగా చెప్పాలని. అరే హలో, రూమ్ చూపించావా? రూమ్ వెరీ ఇంట్రెస్టింగ్. అడక్కి నెత్తికెళ్తావా? ఇది చూసారా రూము? చేద్దాం అనుకుంటున్నాను. మేము ఒక గంట ఓపెన్ చేసి పెట్టుకోండి. క్లోజ్ చేశారంటే ఊరుకోండి. దోమలు వస్తాయి. ఏం పర్లేదు రాని. డీజే టిల్లులో వెళ్తారు చూడండి. అలానే ఉంది సేమ్. సేమ్ అంతే ఉంది.
అబ్బో సపరేట్ బాత్రూమ్. అది ఇదివరకు క్లబ్ మహేంద్ర రిసార్ట్ లో ఉంది కానీ ఇది ఇక్కడ చూడటం ఫస్ట్. ఇది చూసారా వీళ్ళు ముగ్గురు? కాదు కూర్చొని తీసుకున్నారు. సరే నేను నిల్చున్నాను. కూర్చొని మేము గాలికి డోర్ ఇట్లా ఏం పడదు. అబ్బా నిల్చుంటా. నేను చెప్పాగా ప్రాపర్ లాగ్ తీసి చూపిద్దామని చేసా. టోటల్ ఇది బోట్ అయితే టోటల్ ఇది డబల్ డెక్కర్. చాలు చాలు. ఇక్కడ కంట్రోల్ బ్యాక్ వాటర్స్. మనస ఫోటో తీసుకున్నాం. నేను ఒకసారి ఉయ్యాలు ఊతున్నారు, మనల్ని ప్రాపర్ గా కూర్చున్నారు. మాకు ఇప్పుడు ఇక్కడ 5 hours ఉంటామంట. లంచ్ కూడా ఇక్కడే. సార్ మీకు పైన కూడా చూపిస్తాను నేను ఎట్లా ఉందండి. పైన కూడా అంతే, ఫ్లోర్ సేమ్ అంతే ఉంటుంది. సేమ్ ఒక బెడ్రూము. సెల్ఫీ అంట. ఇక్కడ కూడా అదనమాట. జస్ట్ ఇప్పుడే ఫుడ్ నాకు రెడీ చేశారు, పిలిచారు. ఇదిగోండి చికెన్ కర్రీనా, ఏం కర్రీ ఇది? ఫిష్ కర్రీయా? ఫిష్ కర్రీ అనుకుంటా. ఫిష్ చికెన్ ఇది. ఇదైతే ఫిష్ ఫ్రై. ఆబ్వియస్లీ భలే ఉంది. ఒక్కొక్క ఫిష్ అట్లా నోట్లో వేసుకుంటే బాగుంటుంది. ఇవన్నీ రెగ్యులర్ కర్రీస్, ఏవేవో స్పెషల్ రైస్, సలాడ్, కర్రీ, రైస్, ప్లేట్లు, గ్లాసులు, ఒక వాటర్ బాటిల్. Wash is there, see at the back. Wash is there at the back, see. There is wash. Still any more is there? ఇదిగోండి ఈరోజు నాన్ వెజే పెట్టుకున్నా. చేప ఇదేమో నాకు తెలియదు, ముక్కలు ముక్కలుగా ఉంది. ఇదేమో రైస్. అది ఈరోజు మెను. మ్యామ్ ఏం బ్రిడ్జ్ మ్యామ్ అది? ఓకే ఓకే, అదిగోండి ఆ బ్రిడ్జ్. ఇదిగో రైట్ సైడ్ చూడు, అది ఓడం సిస్టమ్ కి అబౌ ఫిషింగ్ వాటర్. రైట్ ఫిషింగ్ యూస్ చేస్తారు చూడు, యాక్టివ్మెంట్ మెయిన్ రికార్డ్ చేయి. ఇవేవో అవతార్ సినిమాలో వాళ్ళు ఉంటారు కదా, అవతార్లు, అవతార్ 2లో సేమ్ అంతే ఉంది ఆ ఇల్లులోనే. చూసారా? ఎక్సైటింగ్ కదా. నేను రియల్ గా అవతార్ ని చూస్తున్నా, అవతార్స్ కనపట్లా కానీ.
రే చూసారా అవతార్ 2లో వాళ్ళు ఉంటారు కదా ఇల్లులు, నేను ఇల్లులనే అనుకుంటారా. అవతార్ 2లో నాకు అంతే చూపించారా. జేమ్స్ కెమెరా అని అడగరా వెళ్ళి, నన్ను కాదు. దగ్గరికి వచ్చేసాం, ఐ మీన్ బ్రిడ్జ్ దగ్గరికి. సముద్రం మీద బ్రిడ్జ్ చూసారా ఎంత వింత కాదురా బాబు. చూసే వాళ్ళు కొత్త వాళ్ళు అనుకో, ఫస్ట్ టైం చూస్తున్నాను అనుకో, వాళ్ళకి వింతేగా. నువ్వు నేనంటే వీళ్ళు అంతే అండి, మీరు వదిలేయండి. రాముడు అప్పట్లో లంకకి వెళ్ళడానికి ఒక్కొక్క రాయేసి బ్రిడ్జింగ్ చేశాడు. అలా వీళ్ళు ఎలప్పిని ఆగ్రా, నువ్వు ఆగ్రా రే ఒక నిమిషం. వీళ్ళు అలానే ఒక ఊరు నుంచి ఇంకో ఊరు వెళ్ళడానికి ఒక్కొక్క పిల్లర్ వేసుకొని బ్రిడ్జ్ చేశారు. పిల్లర్ రాముడు రాయి, వీళ్ళు పిల్లర్. అంతే, అదిగా పిల్లర్. అందుకే వచ్చి మా ఎంబీలో కూర్చోండి, ఎంపీసీ కాదు. కేపీ ఇదేదో వెర్ముడా స్క్వేర్ ఏదేదో అంటున్నాడు. వెర్ముడా స్క్వేర్ అంట. కేపీ చెప్పేది నమ్మచ్చా? కామెంట్స్ లో చెప్పండి. ఇప్పుడే క్యాప్ వేసాను, నా జుట్టు నా కంట్రోల్లో ఉంది, బాగుంది. ఈ జుట్టు నీ కంట్రోల్ చాలా ప్రశాంతంగా ఉంది క్యాప్ వేసిన తర్వాత. నా నుంచి అది ఎటు పోతుందో తెలియదు, ఇట్లా పోతా ఉంది జుట్టు. 5:30 వరకు అంటే జస్ట్ ఇంకా ఎంత అయింది, 4 అయిందా, 3:50. 5 గంటల వరకు సరే. మా వాళ్ళు దిక్కు పనులు చేస్తే చూపిస్తామంట, లేకపోతే దిక్కుపోండి. ఓకే. సక్సెస్ఫుల్లీ 4 గంటలు 5 గంటలు బోట్ రైడ్ కంప్లీట్ చేసుకొని చిరాక్తో బయటకు వచ్చాం. ఆపేసాను అన్నావు కదరా బ్లాగ్ ఈ రోజు కథ. మనం సర్లే 100 అంటాం, మనం కూడా అంతే. చెప్పి చేయర్రా, బాబులో నిమిషం ఆగండి, నా కళ్ళు ఈరోజు బాగాలేదు, డోంట్ మైండ్. అరే రే చర్చెస్ ఇన్ కేరళ, పైగా గుడ్ ఫ్రైడే రోజు. Backwaters. ఎంత బాగుందో కదా క్లైమేట్. సన్ అట్లా మబ్బులు కనపడతా, వాటర్ మీద రిఫ్లెక్షన్ పడతా, అసలు అబ్బా. ఇప్పుడే మా బస్సులో లైట్స్ వేస్తారు, సాయంత్రం అయిందనో మరేమో, ఇంకా చీకటి అయితే పడలేదు కానీ లైట్స్ వేస్తారు. సిటీలోనే ఉన్నాం ఇప్పుడు ప్రజెంట్, ఇంకా రూమ్కి అయితే వెళ్ళలేదు. సిటీ బాగుందని మా వాళ్ళు అనుకుంటున్నారు.
ఫైనల్లీ వి రీచ్ ఇట్ టు అవర్ హోటల్ ఎక్సలెన్సీ. చూడడానికి అయితే బాగానే ఉంది. బిస్కెట్ ఎలాగైతే లేదు. ఎవ్రీథింగ్ ఈజ్ గుడ్ యాజ్ పర్ నౌ. బయట వరకు చూస్తే హోటల్ ఎక్సలెన్సీ. ఇదిగో అయితే రిసెప్షన్. స్టెప్స్ కనపడుతున్నాయి అనుకోండి. రెస్టారెంట్ కూడా ఉంది. ఐఎమ్ సాటిస్ఫైడ్. ఒకసారి రూమ్స్ చూసి వాష్రూమ్స్ చూస్తే ఐ విల్ బి మోర్ సాటిస్ఫైడ్. ఇదే ఎత్తుకోదాన్ని. హాస్టల్ దగ్గర వచ్చి తెలుసా, నా హాస్టల్ దగ్గర వచ్చేది నేను దానికి ఇది మా ఫ్లోర్. ఆల్రెడీ బ్యాగ్స్ పెట్టేశానండి. రూమ్స్ చాలా బాగున్నాయి, అంటే ఇప్పటివరకు వచ్చిన వాటిల్లో దాన్ని బట్టి చెప్తున్నాను. సో ఏ తోపు అని చెప్పట్లా. ఇప్పటివరకు వచ్చిన వాటిల్లో దిస్ ఇస్ సో గుడ్ అనమాట. ఇదే మా రూమ్ నెంబర్ 303. నా లగేజెస్ ఇక్కడే ఉన్నాయి. జస్ట్ ఇప్పుడే వచ్చాక ఏం మార్చలేదు. టీవీ కూడా వస్తుంది. మన వాళ్ళు స్పోర్ట్స్ ఏదో చూద్దామని పెట్టుకున్నట్టున్నారు. మొత్తం ఇది మా రూమ్ నార్మల్గానే ఉంది. నాకు మెయిన్ సాటిస్ఫైయింగ్ పార్ట్ ఏంటంటే బాత్రూమ్. అబ్బా ప్రశాంతంగా ఉంది. ఇప్పటివరకు ట్రిప్లో వచ్చిన దానిలో ఇది బెస్ట్ బాత్రూమ్. సో అదనమాట మా రూమ్. మంచి వ్యూ కూడా ఉన్నట్టుంది. నేను చూడలేదు. కర్టన్స్ ఓపెన్ చేస్తా. మరీ అంత తోపు ఏం కాదు కానీ పర్లేదు, బాగానే ఉంది. అంటే వ్యూ బాగుంది చూడడానికి. మంచి స్పాట్ లేదు. ఇంకా అది నేను ఫ్రెష్ అప్ అయిపోయి మళ్ళీ డిన్నర్కి వెళ్ళే టైంలో నేను చేస్తా. ఓకే అంటిల్ దెన్ బాయ్. మళ్ళీ డిన్నర్కి వచ్చాం. యాజ్ ఎవ్రీ టైం. ఈరోజు కూడా యాజ్ ఎవ్రీ టైం మళ్ళీ చికెన్ తింటున్నాం. ఆ చికెన్ ఈసారి బాగుంది, నిజంగా బాగుంది. చపాతీ ఇచ్చారు, స్పెషల్ రైస్ ఒకటి ఇచ్చారు. ఇదిగో గీత మంచి మంచి ఫింగర్స్ చూపిస్తుంది. లేడీస్ ఫింగర్స్ అంటే ఇదేనేమో. సో అది సంగతి. బాగుంది, ఫుడ్ బాగుంది. ఓకే, ఈరోజు మోస్ట్లీ అంతే. గుడ్ నైట్.